मोर बाबा दुईटा थिला बे एटा मोर काकाटा बुझि नै गेलि रे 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 ओले स्कूल जाके रात को जा चले भागो ओले स्कूल को ले स्कूल को मेरे गोला स्कूल को मेरे गोला हम दीजिए हाय ना दीदी चलो आ जाओ अरे टिन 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 घंटी बजे लाला तोर पर स्कूल दीदी दीदी ये भी पीपी मुटाई लीजिए हो बे रो बे पीपी मुटाई ए हां दीदी गप गप सा सा गप दप दप मैडम कहला नहीं लगवा
কাল বি মুটুকে দেখবে পুরা টেনশন জানি না তুমি বস না বইনো এ মোর পাঁচ টাকা কেবে দেব অন্ডা দেবি কুত্তা শুন তো এ ভাই দেবি বলতে শুন না ভাই দেখো দেখ তোর অন্ডা কি নিগুলা এ শুন তো দেব মোকে অন্ডা দে কি নাম করবে কোন বুটে আছে বাবুতে আছে আচ্ছা কি বুটে আছে এখানে আছে বউ কোন বুটে আছে কোন বুটে বুটে অন্ডা কি জোয়া বলে ছোট আছে না ঘরে তো মাংস ভাত চিজি ভাত রাঁধিছ কোনটা কে কাজ নেবা চলো বিকি দেবা কুরকুরি খামা দিদিকে ভোক্তা বলে না বেচারা।